10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญ สันนิบาตต้านเข้า จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียง ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณออกอากาศตางคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ สถานีวิทยุของคณะสงฆ์อำเภอสารภี คลื่นสารภีปริยัติศึกษา ส่งสัญญาณออกอากาศตางคลื่นความถี่ FM 87.50 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุในเครือข่ายของคลื่นวิทยุสีขาวเปื้อจาวประชา โดยต้านผู้อำนวยก๋านในเครือข่ายทุกๆ สถานี อันมีต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ผู้ควบคุมดูแลในเครือข่ายของคลื่นวิทยุสีขาวเปื้อจาวประชา ตลอดจ๋นวิทยุชุมชนต่างๆ ตี้ตางต้านผู้อำนวยก๋านได้เล็งหันความสำคัญในก๋านเผยแผ่น้ำธรรมกำสอน ได้ลิงก์สัญญาณนี้ออกอากาศหื้อสาธุชนญาติโยมได้ฮับฟังกั๋น บ่เต้าแต่นั้น ต๋ามวัดต๋ามวาต่างๆ ก็ดี หมู่บ้านต่างๆ ก็ต๋าม ตี้ตางสมภารเจ้าวัด ตลอดจ๋นป้อแก่ป้อแคว่น ได้เปิดเป๋นเสียงภายในวัดก็ดี เสียงต๋ามสายก็ดี หื้อลูกพระลูกเณร ตลอดจ๋นญาติโยมศรัทธาได้ฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์เน่อ ตลอดจ๋นป้อออกแม่ออกศรัทธา FC แฟนรายก๋านทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋ามเป๋นก๋ำลังใจ๋ ติดต๋ามฮับชมฮับฟัง ตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ ตางหน้าจอเพจของรายก๋านมรดกธรรมล้านนา ตางหน้าจอเฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิสุวัฒน์ก็ดี ตางหน้าจอเฟซบุ๊กไลฟ์ของธรรมะคลื่นสีขาวก็ดี ตลอดจ๋นตางหน้าจอของ FC แฟนรายก๋านตี้ได้เข้ามาแล้ว ก็ได้กดแชร์ กดลิงก์ กดไลก์ ส่งรายก๋านนี้ไปยังกลุ่มเปื้อนๆ ของทุกท่าน รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิฐศีลาภรณ์ ตุ๊เจ้าในวัง วัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋านเน่อ เบื้องต้นวันนี้ก็ขอถวายก๋านต้อนฮับเน่อ ต้านเจ้าตุ๊ปี้จรัญ ปิยะจันโท วัดดอยซิวเข้ามาแล้ว รายงานตั๋วแล้ว ถ้าจะเปิดบนดอยซิวว่าเยิกเยิกเยิกพุ้นเนาะ เจริญปอนโยมทองคำ ทิวงศ์คำเน่อ เจริญปอนคุณโยมสลินทิพย์ บุญเลิศ เจริญปอน ดอกเตอร์อินสม เตปิน พิทาจารย์ ปู่จารย์เสียงทอง เจริญปอนคุณโยมสมศรี พรหมเมือง เจริญปอนคุณโยมชนจันทร์ ซ้อนคำ เข้ามาแล้ว รายงานตั๋วเรียบร้อย ก็ ต้อนฮับทุกท่านเข้าสู่รายก๋านเนาะ ปากั๋นวันนี้อากาศก็ยังอึมครึม แต่ว่าวันพระวันศีล ฟ้าฝนก็ตก หลายตี้หลายแห่ง หนักพ่อง น้อยพ่อง ปานก๋างพ่อง บางตี้ก็ขลุ่ม ขลุ่ม ขลุ่ม ส่งสัญญาณบ่ดาย ปิวไปตางอื่นก็มี แล้วก็เหมือนเดิม หน้าฟ้าต๊องฟ้าต๊องฝนด้วยความเป๋นห่วง น้ำปิง ไปผ่อไปกอยน้ำปิงก็ระดับน้ำลดลงละ ถ้าฝนบ่ตกมาเตื่อมมาแท่งเนาะ แต่ถ้ามันตกซึง 2 วัน 3 วันนี่ก็บ่แน่ ก็ปี๋นี้ก็ภาวนาหื้อรอดป๊นวิกฤต อุทกภัยต่างๆ กั๋นไป วันนี้ก็ขอหื้อทุกท่านมีความสุขเนาะ บ่ว่าจะประกอบกิจภารกิจธุรกิจกิจใดๆ ก็ขอหื้อมีความสำเร็จสำเร็จผล เดินต๋าเดินตางไปตี้ไหนก็ขอหื้อได้แคล้วคลาดปลอดภัย ส่วนอี่ป้อแม่ญาติธรรมตางคลื่น 96 กิ๋นข้าวน้ำข้าวตอนแล้วฟังตุ๊ลุงกั๋นอย่างสบายเนาะ บางท่านก็อาจจะนอนเติ่งเคิงฟังตุ๊ลุงแยกแยกแยก ขอบคุณเนาะ ทุกคลื่นความถี่ตี้ติดต๋ามเป๋นก๋ำลังใจ๋ตุ๊ลุงตวย เข้ามาแล้วเจริญปอนเนาะ โยมป้อสุวรรณ อินใหญ่ ก่ำลังเข้ามา ก็บ่หื้อเสียเวลา ก็เดี๋ยวข่าวสารรายก๋านต่างๆ ก้อยปะกั๋นในต๊ายรายก๋านเนาะ เข้าสู่หัวใจ๋รายก๋านเหียก่อน โดยก๋านฟังน้ำฟังธรรม ตุ๊ลุงได้นำเอาพระธรรมเตสนาปื๊นเมืองเหนือ มรดกธรรมกำเมือง เรื่องกำพร้าสุรินทกุมาร เตสน์เตสนาหื้อตังหลายผ่านไปแล้วห้าต๋อนห้าผูกด้วยกั๋น วันนี้จะขึ้นสู่ผูกตี้หกนะ เรื่องราวในผูกตี้ห้า ก็มาเถิงตี้ โพธิสัตว์เจ้ากำพร้าสุรินทะ ตี้ได้ล่ำได้ลา ขออนุญาตป้อ ขออนุญาตแม่ ไปเซาะแสวงหา หรือว่าไปหาประสบก๋ารณ์ ได้ยินกิตติศัพท์ว่ามียักษ์ตั๋วนึ่งมีแก้ววิเศษ แก้วเป๋นก้ากวนเมือง ก็ใค่ได้เป๋นของตั๋ว ก็ลาป้อฤๅษี ลาแม่ เปื้อออกไปเซาะแสวงหา ไปเซาะหายักษ์ เปื้อจะไปเอาแก้วเนี้ย ย้อนกล่าวเถิงตางแม่ คือสมาวดี ต๋อนนี้ก็ปิ๊กเข้าสู่บ้านสู่เมือง เถิงเมืองปุระนคร ซึ่งป้อพญาปุระนครอันเป๋นป้อบังเกิดเกล้า ได้ฮู้เรื่องราวต่างๆ และก็ได้ขอโต้ษขอโพยลูกตี้ได้หลงผิด ฟังกำตี้เปิ้นยุยงปลุกปั่นหื้อเอาลูกไปใส่แปไหลไปป่อยน้ำ อันนี้กรรมเวรก็ป๊นไปเป๋นเปราะเป๋นเปราะละ ปิ๊กเข้าบ้านเข้าเมืองละ ทีนี้ย้อนกล่าวเถิงโพธิสัตว์เจ้า หลังจากตี้เข้าป่าเขาลำเนาไพร แล้วก็ได้ไปปบไปปะใส่ยักษ์ เบื้องต้นนั้นก็คือองค์อมรินทร์พระอินทร์เจ้าฟ้าได้สั่งวิสุกรรมลงมาจ้วย ลงมานำตางเปื้อไปปบไปปะใส่ยักษ์ โดยไปแป๋งเป๋น เบื้องต้นก็ไปแถลงเปต เป๋นเสือแพ้ว เป๋นอย่างต่างๆ แล้วก็นำปาเอากำพร้าสุรินทร์ เอาโพธิสัตว์เจ้าสุรินทะ จ๋นไปปบไปปะกับยักษ์ แล้วก็เกิดก๋านสู้รบมือกั๋น สุดท้ายยักษ์ก๊าน ยักษ์ก็ป่ายก๊านไป แล้วก็ได้มอบแก้ววิเศษนั้นหื้อกับวิสุกรรมเตพบุตร ตี้เป๋นแถลง ทีแรกเป๋นเสือแพ้ว แล้วก็มาเป๋นนายพราน แล้วก็ได้นำแก้วนั้นมอบหื้อกำพร้าสุรินทะ หรือว่าโพธิสัตว์เจ้าสุรินทะ ญาติโยมตังหลาย ก๋านฆ่ายักษ์ ยักษ์ตั๋วนี้คือใผ ถ้ามองในแก่นธรรม ยักษ์ตั๋วนี้ก็คือฆ่ากิเลสตัณหา ฆ่าความโลภ ความโกรธ ความหลงนั่นละ ตั๋วเฮาถ้าจะสร้างกุศลคุณงามความดี เซาะแสวงหาสิ่งดีๆ เฮาต้องฆ่ายักษ์ ก็คือกิเลสซะก่อน ทำจิตใจ๋หื้อเบิกบานแจ่มใส มีศีลมีธรรม บ่ฆ่าสัตว์ตัดชีวิต บ่ไปเบียดเบียนบดบัง จีวิตใผ บ่โลภบ่อำเอาหยังของเปิ้น อันเนี้ย ยักษ์หมู่เนี้ยตี้มันลุมฆ่าเฮาตึงวันตึงวันก็คือกิเลสนั่นแหละ หันเปิ้นมีก็ใค่ได้ หันเปิ้นยากไร้ก็ดูแควนเปิ้น เหยียบย่ำน้ำใจ๋กั๋น โดยเฉพาะไร้ศีลขาดธรรม บ้านเมืองจึงเดือดร้อน บ้านเมืองจึงประสบปัญหาต่างๆ ก็เพราะคนเฮาไร้ศีลไร้ธรรม มือใผยาว สาวได้สาวเอา ผลประโยชน์ เอาผลประโยชน์ตนเป๋นหลัก บ่ได้สละประโยชน์ส่วนตนเปื้อประโยชน์ส่วนรวม เนี่ย จึงทำหื้อเกิดเหตุก๋ารณ์ต่างๆ วัดวาอารามวันพระวันศีลก็บ่ค่อยไปกั๋น ชอบไปต๋ามสถานเริงรมย์ ไปต๋ามสถานตี้เป๋นอบายมุขต่างๆ ตี้อโคจรต่างๆ มีเหตุก๋ารณ์ต่างๆ มีข่าวมีสารเกิดขึ้นตึงวันตึงวัน อย่างกำโบราณเปิ้นว่า หนตางไปวัดปอหม่นปอหมอง หนตางไปหนองปอเลื่อม มันเกิดขึ้นในยุคปัจจุบันนี้เน่อ ลองหลับต๋า ลองย้อน ลองคิดผ่อ มันเป๋นเช่นนั้นไหม สังเกตได้ก็คือวันพระวันศีลอย่างตี้ตุ๊ลุงเกยบอก บ่ได้ว่าใผเน่อ แต่มันเป๋นเช่นนั้น นั่นก็คือลองสังเกตผ่อ ในโอกาสวันพระวันศีล วันพระวันศีลนี่ วันแรกคนจะหลวงจะหลาย ตางหน้าจอฮู้สึกไปต่ำเสียอย่างนี้ สัญญาณตางหน้าจอสถานีถ้าจะหลุด เดี๋ยวก่อนเน่อ ขออนุญาตเข้า กำ คอมมันหลาย ต่ำใส่มันหลุดลุ่ยไป มันปิดหน้าจอ ตอนนี้เปิดหน้าจอทำไม วัดวาอาราม อย่างตี้ตุ๊ลุงได้บอก บ่ได้ว่าใผ เฮาไปกั๋นเป๋นประเพณี วันเข้าพรรษานี่เต็ม บ่ว่าตี้ไหนอะ ล้น พอแหมกำนึ่ง แหมวันนึ่งก็หายไป หายไป แล้วก็จะไปพุบๆ โผล่ๆ ลักษณะจะเยียะเน่อ ญาติโยมตังหลาย ก็จึงทำหื้อศีลธรรมมันบ่เข้าแต๊ อันเนี้ยเปิ้นถือว่าฆ่ายักษ์ ก็คือหื้อไปฆ่าไอ้กิเลสตัณหาหมู่นี้ หมั่นฆ่ามันไปเต๊อะ กิเลสตัณหา ความโลภก็ดี ความโกรธก็ดี ความหลงก็ดี ก็ฝากไว้กับทุกท่านเน่อ มาฟังกั๋นต่อว่าเรื่องราวของกำพร้าสุรินทะจะเป๋นอย่างไร เจียเจิญเจริญปอนทุกท่าน ติดต๋ามฮับฟังในผูกตี้ 6 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุรินทะโพธิสัตโต สัทธานีละมะนีเวเตนะ อะรัญญังคะโตติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายถ้วนหน้า อันอยู่ถ้าฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อโวหาร อันอาจ๋ารย์แต่ไทยสืบไว้นำมา ขอศรัทธาน้อยใหญ่ จุ่งตั้งใจ๋ดาฟังต่อไปไปหน้า บัดนี้แด่เต๊อะนา โส โพธิสัตโต อันว่าหนอโพธิสัตว์เจ้าบุญมี ได้แก้วมณีวิเศษจากยักษ์เผตดงตาล ก็ผายพลันไต่เต้ารีบเตียวเข้าป่าไม้ ลัดไปตางใต้จอยวอย เตียวต๋ามดอยห้อมห้วย เป๋นเหวลิ่งจ้วย อับโตอาอึบตาน ได้ 7 วันบ่เศษ ก็รอดไปเขตอาณาแห่งตาปะสาบุญใหญ่ ตี้เจ้าเกยได้อยู่มา แล้วอำลาเจียรจากลาลาพรากเมินนาน เจ้ากุมารบ่จ๊าไปกราบป้อ ไปกราบต่อหน้าละเส ครบสามตี้เมียนแล้วก็ถามหานางแก้วแม่ต๋นว่าไปอยู่หนแห่งใด หรือแม่ไปแอ่วป่า บ่ตันดันกว่าปิ๊กคืนมา ขอป้อปิต๋าเป๋นเจ้าจุ่งบอกเล่าขีญา หื้อผู้ข้าได้ฮู้แด่เต๊อะ เมื่อนั้นฤๅษีผู้เฒ่าตุ๊กค่ำเจ๊าบำเป็งธรรม จึงไขกำบอกเล่าหื้อหน่อเจ้าได้ฮู้ แจ้งไขว้จุประก๋านว่า ดูราหลานหน่อแก้ว เมื่อคืนแล้วผ่านมา กูป้อภาวนาร่ำไร นบน้อมไหว้ปู๋จา แผ่เมตต๋าไปหายังสัตว์นานาน้อยใหญ่ หื้อเจื้อ หื้อสัตว์นาใหญ่น้อย หื้อจื้นจ้อยเจยบาน บ่ปอนั้นแต่เล่าป้อก็เข้าใส่ญาติเถิงเวลา แจ้งรุ่งอาทิตย์ปุ้งเรืองไร้ กูจึงไปยื้อผ่อ ก็ฮู้ต่อสายต๋า ว่านางบุญนาแม่เจ้างาม บ่เศร้าสามวดี ไปหลบหนีซ่อนลี้อยู่เสียตี้ตางใด กูจะไขป่าวฮ้องดังตั๋วกองดงหนา บ่มีเสียงจ๋าตอบทอง เซาะไขว้ห้องดงไพร บ่ปะไหนสักแห่งแลนาหลานเหย เมื่อนั้นสุรินทะกำพร้ากุมารบุญสมปานไปแก่ มีน้ำต๋าแผ่ลำไหล ย้อนอาลัยบอดแล้วยังแม่แก้วสายต๋า จึงไขจ๋าตานเล่าบอกเซิ่งเจ้าราศีว่าแม่มีอยู่นี้ไปซ่อนลี้หนไหน ข้าขอไปเซาะแสวงหาแม่มารดาหน่อเนา ขอป้อเจ้าราศี สวัสดีเตี้ยงเต๊า อย่าโศกเศร้าเคืองกา สัพพะภัยยาพยาธิ อย่ามาปาดกายา สัตว์นานาน้อยใหญ่ อย่าจ้องห้อยเบียนขวี เป๋นสุขีเตี้ยงเต๊า ตราบต่อเต๊าเข้ามรณาแด่เต๊อะ ว่าอั้นก็มีหั้นแลนา กั๋นกาละวันมาไขว้เจ้าหน่อไท้บุญหนา ตกแต่งดาดอกไม้เอาใส่ไว้เหนือขัน นำมาปันบ่จาวางต่อหน้าราศี กราบสามตี้ครบแล้วเจ้าหน่อแก้วบุญหนา กล่าวขอขมาป้อเจ้าว่ากำหม่นเศร้าบ่ดี กายกรรมมีใหญ่น้อย วจีกรรมถ่อยปาลา มโนกรรมหนากึ๊ดหาย อ่อนได้ย่างย้ายเตียวก๋ายกำปากลาย ถ่อยจาจิตบาปกล้า หากมีกำบ่ดีน้อยใหญ่ หากเกิดได้มีมา อันผู้ข้ากึ๊ดบ่ตัน เยียวบ่หันแจ้งถี่ จักเป๋นตี้ห้ามไว้หนตางไต่เนรปาน ขอใจ๋บานผายโผด งดเว้นโต้ษตังหลาย อย่ามากายตอบใส่ หื้อตกฮ้ายไปลูน นับเป๋นกุณนักโสดตี้ได้โผดเลี้ยงมา เมื่อผู้ข้ายังน้อ ได้จื้นจ้อยเจยบาน ลูกไม้หวานเหลือแหล่ก็ยื่นแผ่เอาปัน เป๋นนิรันดร์จะใจ๋หลายปี๋ไขว้เติงตาน กรรมพันธุ์จักลากหื้อได้จากลานี้ แม้นบุญมีไปหน้า บ่ต่ำจ๊าหายสูญ บ่ลืมคุณป้อเจ้า กำมนต์เศร้าตังหลาย อย่าได้หมายติดไปแด่เต๊อะ เมื่อนั้นป้อเจ้าละสีมีศีลดีบ่น้อย ก็ตอบถ้อยกำจ๋า กับหน่อปุทธาหนุ่มเนาว่า เฮาเลี้ยงเจ้าจู๊หนุน นับเป๋นบุญผะเสริฐ ก๋ายกรรมเกิดมีมา วจีนะหยาบจ๋า มโนกรรมกล้าบ่ดี แห่งเจ้าบุญมีหน่อไท้ บ่ห่อนได้จักหัน แม้นมีเฮาปันปันปงขาด อนุญาตวางว่า แม้นจะไกลกล้า เจียรจากลาละพรากดงตาล เฮาขอปันบอกไว้ เป๋นไม้ไต้สอนใจ๋แล้ว แม้นจักไปแสวงหายังมารดาแม่ไท้ ขอหื้อได้ปบปะแม่มีเตี้ยงแต๊นำนา แม้นบุญมาไปหน้า ได้เป๋นเจ้าฟ้าผาบเมือง ยศเรืององอาจ อย่าได้ขาดศีลธรรม ตางอันดำหม่นไหม้ จุ่งเว้นไว้หนีไกล ฮักษาศีลใสอย่าขาด อย่าประมาทยอตาน แห่งใจ๋บานแผ่กว้าง หมั่นก่อสร้างตางดี เอาปารมีน้อมไว้ หื้อเตียวไต่กองธรรม จักกระตำก๋านใด จุ่งกึ๊ดใจ๋ตี้แจ้ง ปัญญาแทงตวยไป กำโบราณไขแต่ก่อน เจ้นปู่หม่อนสอนคน ว่าก๋านนอนบนหื้อนอนคว่ำ ก๋านนอนต่ำหื้อนอนหงาย มั่นคงไขว้อย่าขาด แม้นมียศอาจนำหน้า เป๋นพญานั่งแต้น จุ่งมั่นแก่นในธรรม อย่าใจ๋ดำไม้มาด หื้อไพร่ราชต้อง หื้อไพร่ราชเครื่องกา หมั่นเล็งหาจะใจ๋ หื้อไพร่ได้ตี้ค่า ยามโกธาโขดไหม้ จุ่งอดไว้วางลา ยามมีคนจ๋าว่าฮ้าย บ่ตอบสายแตนกำ มีใจ๋นำมั่นเตี้ยง อย่าบิดเบี่ยงเฟือนวาย แม้นเจ้าไปสอดล่า เข้ายังป่าดงนา สัตว์นานากล้าหยาบ อย่ากั๋นก้าปราวีป จุ่งปากั๋นหนีพรากหน้า ตังยักษ์กล้าดงตาล จุ่งปากั๋นหนีขาด สัพพะอุบาทว์หนีไกล โรคาใดใหญ่น้อย อย่าจ่องหอยเบียนตน สัพพะกังวลเดือดไหม้ อย่ามาใก้เบียนขี สุขสวัสดีค่ำเจ๊า อย่าโศกเศร้าเคืองกาแด่เต๊อะ กั๋นว่าเจ้าละสี กล่าวแล้วเจ้าหน่อแก้วบุญมี ก็กราบพระศรีวิเศษ จบเสียงมาเปตถลงญาณ เจ้ากุมารหน่อไท้ก็ร้องไห้เจ็ดน้ำต๋า ใจ๋วิวากังแก๊น อกตีบแน่นหัวใจ๋ ว่ากั๋นกูไหลออกจากลาละพรากพระเนร จากป้อฤๅษีเป๋นเจ้า ตกค่ำเจ๊าผ่านมา กูเกยหา ดอกไม้มาใส่ไว้เหนือขัน ตังหัวมันลูกไม้และน้ำใจ๋ น้ำฉันไม้สีฟันจ้วยนา บ่าเน่นา กูข้าจากไป จักมีใผคนใดเก็บดอกไม้หื้อเจ้า ตักน้ำเหล้าสุมไฟ หาหน่วยไม้หัวมันหื้อต้านฉันดังเก่า เจ้าหน่อเนากุมาร ยินใจ๋ผ่านมาดไหม้ น้ำต๋าไหลอาบเบา อินดูย้อนอินดูเจ้าฤๅษี แล้วก้อยถอยหนีลาพรากเตียวออกจากศาลา เหลียวหลังมาจะใจ๋ เจ้าร้องไห้เววน ก้อยถอยหน จ๊าจ๊าเหลียวผ่อหน้าป้อฤๅษี น้ำต๋ามีย้อยหยาดบ่ได้ขาดปางลง เข้าแล้วเข้าดงป่าไม้ เยียะร้องไห้ เยียะเตียวไปก็มีหั้นแลนา ตะมะถังปะกาเสนโต สัตถา อาหะ สัตถาสัพพัญญู พระพุทธเจ้า ต๋นเป๋นปิ่นเกล้า ว่าติโลกาจารย์ ไขนิทานไปแจ้ง พระจึงแสงเตสนา ว่า ภิกขะเว ดูราภิกขุสมต๋น ทรงศีลใสบ่เศร้า ตกค่ำเจ้าภาวนา ส่วนอันว่าเจ้าบุญนาหน่อเนา อยู่กับป้อเจ้าฤๅษี 16 ปี๋ผ่านมา ใจ๋นึ่งนา ก็บ่อยากลาละพรากหนีไป ใคร่อยู่ไก๋ป้อเจ้า ใจ๋นึ่งเล่าบ่แล้ว ย้อนแม่แก้วของต๋นได้หายหน เจียรจากได้ปัดพรากหนีหาย จักเป๋นต๋ายฮ้ายดีหน่อมุนี ยอดสอยลีลา ถอยนานาว่าสันใด จากกูนี้ตุ๊กข์เสี้ยงตี้เหลือใจ๋ จากป้อไท้บ่แล้ว ซ้ำแม่แก้วตี้หาย ฝูงญิงจายโลกลา จักตุ๊กข์เต้าข้าบ่มี เป๋นตุ๊กขีไม่หมาดเจ้าหน่อไท้บุญนา ลิล่ำจ๋ากล่าวถอยมีบ่น้อยหลายประก๋านก็มีหั้นแลนา โจ ปาโกโห แม่นว่ามีผู้มาจะถามเป๋นกำงามต่อถ้อย ว่าเจ้ายอดสอยปุทธา จาติก่อนปะมาปางหลัง กระตำบาปสังน้อยมาก หรือวิบากอันใด มาตวยไล่ตอบสาย หื้อตกฮ้ายเคืองกา ปัดพรากมารดาแม่ไท้ หื้อเดือดไหม้เหลือใจ๋อั้นจา ผู้จักมากล่าวแก้ไขปัญหาแน่ หื้อมันดี หื้อมันแต๊ หื้อมันแต๊ต๋ามธรรม ควรไขกำบอกเล่าตั้งแต่เก๊าเดิมที ว่าหน่อมุนียอดสอยเป๋นเมินหลายร้อยจาติมา เกิดเป๋นลูกพญาตะไท้ในเมืองใหญ่ปาราณสี นามมาก่อนมีบ่เศร้า จื้อว่าเจ้านันทกุมาร บุญสมปานบ่หลาย เป๋นลูกจายเจ้าฟ้า วันนึ่งเจ้าหน่อลากุมาร ปาปริวาร ข้าใจ๊เข้าป่าไม้ดงนา เปื้อสอดล่ากวางฟาน ในดงดันป่ากว้าง ก็ปะใส่กวางละลูกอ่อน พงเกิดก่อน 7 วัน ก๋ำลังปั่นและป้อนนมลูกอ่อนบ่นาน เจ้ากุมารยอดสอยหันกวางน้อยกับต๋า มีตัณหาใคร่ได้นำเมือไว้เวียงใจ๋ จึงเหลียวไว้ป่าวฮ้องหื้อพวกป้องตังหลาย ตังญาติยายเป๋นถอย ยับกวางลูกน้อยดงตาน เขาเร็วปันตอมเข้าพร้อมกับเจ้ากุมารก๋างดงดานไววอง วิทย์ออกต้องพระหนี ข้ามนาทีบ่จ๊า อยู่ฝั่งกำนากงกา เหลียวหลังมาผ่อคอยปัดพระลูกน้อยของต๋น แม่มาเลยเมาวนปั่นกวาง ส่วนกวางลูกอ่อนหลงอยู่บ่อนดงตาน ปี๋เดือนวันจวบไขว่ จิ่งปะใส่แม่มัน ในดงตันป่า เป๋นตุ๊กข์ไร้หมองผ่านก็มีแลนา ส่วนเจ้ากุมารบุญหนา บ่กึ๊ดหาตางบาปอันกระหยาบนานา มีตัณหาใคร่ได้กวางตั๋วใหญ่ดงไพร มาเลี้ยงใส่ต้องตนบาปต่อจ๋นบ่ขาด หื้อไม่มาดกังวลเกิดเป๋นคน เกิดเป๋นคนเป๋นเปรตเวียนว่ายในเขตสงสาร ลางตี้ผ่านไปเกิดเอาก๋ำเนิดเป๋นสัตว์ หื้อต้านมัดบุบตี๋ จับลางตี้ไปเกิดเอาก๋ำเนิดเป๋นคน มีตั๋วต๋นผางฮ้าย กำตอบใส่ต่อจ๋น เกิดเป๋นคนตุ๊กข์ยาก เข้าของพรากลาหนี จับลางตี้ลงสู่ในตี้อยู่อบาย เป๋นตุ๊กข์หลายเหลือแหล่ บ่เว้นแว่คืนวัน กำมาตันจ่องหอยปาง สุดซอยจัดหนีบาปบ่ลี้หนีหาย เกิดเป๋นจายก๋ำพร้า สุรินทะกุมาร อยู่ดงดานป่ากว้าง ย้อนกำสร้างปางก่อนมาไล่ตอนต่อจ๋นก็มีแลนา นิติตัง ขีญาสัง วรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา ก๋ำพร้าสุรินทะกุมาร ผูกถ้วนหก ต๋อนตี้นึ่งก็บังคมสมเร็จเสด็จ พระธรรมเตสนาก๋ำพร้าสุรินทะกุมาร ลำดับก๋านมาเถิงยังผูกถ้วนตี้หก ต๋อนตี้นึ่ง ปริปุณณัง โป่งวางไว้เต้าอี้ ก้อยติดต๋ามฟังกั๋นในต่อไปในต๋อนตี้สองเนาะ ก็เรื่องราวในต๋อนนี้ก็เข้มข้นม่วนงันสั่นเร้าขึ้น ต๋อนนี้ได้มานึ่ง เสียไปแหมอย่างนึ่งหะเมาะเนาะ โดยเฉพาะก็โพธิสัตว์เจ้า หลังจากตี้ได้แก้ว ได้แก้วจากยักษ์เรียบร้อย มาปิ๊กมาบ้านมาจอง ลวดปิ๊กไปหาตี้ศาลาป้อฤๅษี ไปเถิงบรรณศาลาป้อฤๅษี ปรากฏว่าแม่หายไปแหมเมาะ ปัดพรากไปแหม อันนี้ก็เพราะบุพกรรม อย่างตี้ต๋อนต๋ายนี่เปิ้นบอกว่าเป๋นกรรม กรรมจะใด เดี๋ยวต๋อนต่อไปตุ๊ลุงจะเอามาเล่าหื้อฟังแหมกำเน่อ ญาติโยมต้านตังหลายฟังแล้วก็อย่างตี้ได้บอกไป คือเก็บเอาสาระประโยชนะอันเกิดจากพระธรรมนี้ นำไปกึ๊ด นำไปพิจารณา เอาไปใจ๊ ในก๋านดำเนินจีวิตประจ๋ำวัน อย่างตี้ต้นรายก๋าน ตี้โพธิสัตว์เจ้าได้ฆ่ายักษ์ อย่างตี้บอกไปว่า ยักษ์ตั๋วนี้ก็คือกิเลส ตัณหา อุปาทานต่างๆ มิจฉาทิฏฐิ ความหัน ความกึ๊ดตี้มันผิด พยายามฆ่าออกไป ก๋ำจัดออกไปจากขันธสันดาน จากจิตจากใจ๋เน่อ แล้วก็เอาน้ำศีลน้ำธรรมเข้าชโลม ชำระล้าง ก่อนตี้จะทำอะหยังลงไป กึ๊ดพิจารณา ก่อนตี้จะทำ ขณะตี้ทำ ผลมันจะเกิดจาใด หื้อมีสติ หื้อมีผญา หื้อมีปัญญา และตี้สำคัญแล้วไซร้ ศีลธรรม บ่ว่าจะเป๋นศีลห้า อันเป๋นหลักแห่งก๋านอยู่ร่วมกั๋นของมวลมนุษยชาติเบื้องต้น ป้อแม่ครูบาอาจ๋ารย์ มีพระพุทธเจ้าเป๋นต้น มาจ๋นเถิงยุคปัจจุบัน ก็เน้นกั๋นอยู่เสมอ ในเรื่องของศีลธรรม ศีลธรรมไม่กลับมาโลกาจะวินาศ อย่างตี้ได้บอกไปตลอด ญาติโยมตังหลายก็ลองเอาไปผ่อ และตี้สำคัญบ่ต้องไปผ่ออื่นใด ตรวจสอบผ่อตั๋วเอง ดูตั๋วออก บอกตั๋วได้ ใจ๊ตั๋วเป๋น ศีลธรรมเฮาเป๋นจาใดพ่อง ตั้งแต่ตื่นเจ๊า ตุ๊ลุงเน้นอยู่เสมอ ตื่นเจ๊ามาชำระร่างก๋าย บริหารร่างก๋ายแล้ว ทำกิจวัตรส่วนตั๋วแล้ว ก็ไหว้พระนบธรรม หรือนั่งทำสมาธิ หายใจ๋เข้าออกยาวๆ แล้วตรวจตราดูในรอบคืนรอบวันตี้ผ่านมา ว่าได้ทำอะหยังลงไปพ่อง เป๋นประโยชน์ต่อโลกนี้ เป๋นประโยชน์ต่อครอบครัวต่อสังคม โดยบ่เบียดเบียน โดยบ่เดือดร้อน กำว่าประโยชน์ในตี้นี้บ่ใจ้ว่าตั๋วเก่าเป๋นสุข เปิ้นบ่ใจ้ บำเพ็ญตนหื้อเป๋นประโยชน์ ต่อส่วนรวม ต่อสังคม ต่อประเทศชาติ นำมาซึ่งเกียรติยศ มาสู่จื้อ มาสู่ตั๋วเก่า มาสู่วงศ์ตระกูล อันไหนตี้วัน ในรอบวันตะวาตี้มันผ่านมา มันผิด มันพลาด มันพลั้ง เฮาก็สามารถตี้จะปรับปรุงแก้ไข แล้วก็ใจ๊ หรือว่าตึ๊ด อันนั้นตี้มันขาด มันบ่ดีก็บิดออกไป ปรับปรุงตึงวันตึงวัน อันเนี้ยเปิ้นเถิงว่า หื้ออยู่กับปัจจุบัน ปัจจุบัน อนาคตมันยังมาบ่เถิงเตื้อ เจ๊ามาก็ดี เฮามีลมหายใจ๋อยู่ ก็สู้กั๋นต่อไป ปฏิบัติศีล ปฏิบัติธรรมไป เอาใจ๋เขามาใส่ใจ๋เฮา เยียะจาอี้แล้ว เปิ้นจะเดือดฮ้อนก่อ เปิ้นจะได้พ่อง ตกต๋าเปิ้นเป๋นดีใค่หัว ตกต๋าตั๋วเป๋นดีใค่ไห้ เยียะว่าข้าได้ละคนอื่นจะได้จ้างใผเต๊อะ อี้บ่ใจ้ อันนี้ฝากไว้กับญาติโยมตังหลายเน่อ เข้าสู่หมดต๋ารายก๋านแล้วเนาะ เวลาก็เว้ย แป๊บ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  ก็เดี๋ยวก็จะหมดเวลาแหมละ ก็ขอบคุณครูบาอาจ๋ารย์เน่อ ตี้ได้ติดต๋ามฮับชมฮับฟังรายก๋านมาโดยตลอด เจริญปอนเน่อ โยมเกษณี ชัยเทพ คุณโยม ใผเนี่ย อ๋อ หลวงป้อครูพิทักษ์ อรัญญวัฒน์ คุณโยมสุพรรณี โยมแม่สุปราณี โรมา ติดต๋ามตางหน้าจอ โยมสมนึก ยุวเวช โยมนวลสิริ สิริหินเขียว แล้วก็มี ใผนี่ พระสุทธิชาติ อ๋อ ป้อเลี้ยง อัน เจ้าศรีภูมิ หันเปิ้นประกาศลงเฟซเนาะ ลวดประชาสัมพันธ์หื้อเปิ้น ใผจะเป๋นเจ้าภาพอะหยังก็ เปิ้นฮ้องว่าวิมาน วิมานตังสี่ ติดต่อสอบถามได้เนาะ ตี้ต้านเจ้า ตุ๊ปี้สุทธิชาติ หรือว่าต้านพระอธิการสุทธิชาติ ผู้เจ้าหลวงวัดชัยศรีภูมิ แล้วก็เจริญปอนโยมป้อสุวรรณ อินใหญ่เนาะ เข้ามา ขอบคุณทุกรูปครูบาอาจ๋ารย์ตวย ขอสุมาอภัยเนาะ ก็งาน ทำบุญต่างๆ ตลอดจ๋นโครงก๋านงานเน่อ เดี๋ยวก่อนเน่อ ของอำเภอสารภี วันเสาร์นี้ตี้ไหน เพราะว่าต้านเจ้าพระครูอันวิมล ภูริพัฒน์ ส่งรายก๋านมาหื้อ วันตี้ 1 สิงหา 8 สิงหา 15 สิงหา วันเสาร์ตี้ 15 สิงหานี้ ตี้วัดหนองป่าแสะ ตำบลชมพูเน่อ วัดหนองป่าแสะ ตำบลชมพู อันนี้เป๋นรายก๋านของพัฒนาคุณภาพชีวิตของคณะสงฆ์อำเภอสารภี ส่วนของตางรถด่วนขบวนพิเศษ อันนี้เปิ้นเอาทุกวันพระวันศีล ตะวานี้ตี้วัด ตะวาวันตี้ 13 วัดสันป่าแดง ผ่านไปเรียบร้อย ถ้าจะรอดฝนรอดบ่รอดหมดเน่อ ตางนี้เมื่อคืนบ่ตก บ่ตก ตกสักกำ ตางปู๊นรอดบ่รอดหมด ครั้งต่อไปวันพระหน้าตี้ 21 ตี้วัดศรีบุญเรือง ตำบลป่าไผ่เน่อ ศรีบุญเรือง ป่าไผ่สันทราย นี่เป๋นรายก๋านรถด่วนขบวนพิเศษ ส่วนปี้น้องญาติธรรม เอฟซี ตางคลื่น 96 เขาเน่อ ปี้น้องเอฟซี ตางคลื่น 96 อี่ป้ออี่แม่ ป้ออุ๊ยแม่ป้า ปี๋นี้ตางคณะกรรมการบริหารสถานีมีมติ จะร่วมกั๋นจัดตานสลากพัดเน่อ ตานก๋วยสลากตี้หอคำพญามังราย ตี้เฮาเกยจัดตี้ตั้งสถานีนะ หลังอนุสาวรีย์สามกษัตริย์เหมือนเดิม ปี๋นี้ไปกิ๋นฮ่วมตานเติงตวยกั๋นเน่อ สลากโจ้ก สลากน้อย สลากก๋วย แป๋งไปฮ่วมกั๋น โดยมีพระนักจัดรายก๋าน เจ้าหน้าตี้ผู้ดำเนินรายก๋านก็จะร่วมกั๋นแป๋งไปเป๋นต้น เป๋นต้น สลากโจ้ก ตั้งไว้ต้นละ 3,000 3,000 เน่อ อันนี้เป๋นสลากโจ้ก หรือสลากก๋วยน้อย ก๋วยขี้ปุ๋ม ขี้เปี้ย ก็สุดแล้วแต่ ต๋าเตรียมกั๋นเน่อ วันตี้ 23 ตุลา 23 ตุลา เป๋นวันทำบุญของสถานีตวย ก็เจิญจวนทุกท่าน ใก้ๆ นี้ ใก้ๆ เข้ามาตึงวันตึงวัน เหลือเวลาแถมประมาณ 5-6 วัน นั่นก็คืองานปบปะเอฟซีญาติธรรมเน่อ ในงานทำบุญครบรอบอายุวัฒนมงคลวันเกิดของลุงในวัง 63 ปี๋ตี้เสี้ยงตี้หมดไป ก็จะเสริมบารมีหื้อมันได้อยู่ต่อไปเมินๆ บ่ใจ้ก้าตุ๊ลุงเน่อ ตึงป้อออกแม่ออกศรัทธา ตึงป้อแม่ครูบาอาจ๋ารย์ ตึงศรัทธาญาติโยมนะ มาสืบโหราชะต๋า เสริมบารมีธรรมร่วมกั๋น โดยพุทธคุณ ธรรมคุณ สังฆคุณ เฮาอยู่ผ่านไปละ 1 ปี๋ ผ่านฮ้อน ผ่านหนาว ผ่านโลกธรรม แล้วก็จะต้องดิ้นรนต่อสู้กั๋นต่อไป ตราบใดตี้ยังมีลมหายใจ๋อยู่ นั้นวันศุกร์ตี้ 21 เน่อ วันศุกร์ตี้ 21 น้อมเอิ้นเจิญจวนป้อออกแม่ออกศรัทธา มาร่วมกั๋นดังตี้ได้ปฏิบัติกั๋นมาทุกปี๋ ปี๋นี้วันศุกร์ วันพระ วันศีลตวยเน่อ เป๋นวันศุกร์ แล้วก็เป๋นวันศีล แต่เป๋นศีลน้อย ศีล 8 ค่ำ ก็ขอเจิญจวนทุกท่านได้มาร่วมกั๋น ขอบคุณอนุโมทนาบุญเพิ่มเติมเน่อ เพิ่มเติม เจ้ามวลศรัทธาตี้เป๋นเจ้าภาพ ร่วมโมทนาบุญเป๋นโฮงตาน สังฆตาน อย่างต่างๆ ก็ขอบคุณกับโยมป้อราชัน แม่ศรีพันธ์ ณ เชียงใหม่ พร้อมครอบครัวลูกหลาน นี่ก็แจ้งความจำนงเอาโฮงตานมาร่วม ขอบคุณโยมแม่จันทร์โสม เชียงทอง หรือว่าน้าจันทร์โสม เชียงทอง ร่วมเป๋นเจ้าภาพอาหารเพล ถวายพระเจ้าพระสงฆ์นึ่งหม้อใหญ่ ถ้าจะเป๋นแก๋งแคนะ แก๋งเมืองๆ เฮานี่ถวายพระเจ้าพระสงฆ์ ขอบคุณโยมแม่สมเพชร ชยา แล้วก็ละร้านลาบลุงแก่น นี่ก็ปวารณาร่วมเป๋นเจ้าภาพภัตตาหารเพลนึ่งหม้อ เป๋นต้มงุ้น ต้มจืดเมืองๆ เฮานี่นะ บ่ใจ้ใส่บะลงโค้งเค้งจะนะ สูตรเดิมๆ สูตรเมืองๆ จะนำมาถวายพระ พระเจ้าประสงค์ ขอบคุณโยมป้อสงวน แม่บัวซอน ปัญญาแดง อันนี้ก็ปวารณาเป๋นเจ้าภาพอาหารเพล ภัตตาหารเพลนึ่งหม้อ เปิ้นบอกว่าเป๋นแก๋งบ่าฟักหม่น ใส่จิ๊นไก่ ใส่จิ๊นหยังพุ้นน่ะ ก็ขอบคุณตวย แล้วก็ขอบคุณร้านเจ๊ลักษณ์ โยมสมลักษณ์ เหลืองวรรณ สายบุญของปี้น้อยวินัท มหาเทพ ร้านขายหมูตลาดต้นลำไย นี่ก็จะเอาโฮงตานก๋วยเตี๋ยวมาร่วม แล้วก็ขอบคุณกับโยมวินัท มหาเทพ และครอบครัวเนอะ โยมปี้น้อยวินัท มหาเทพ ศิษย์รุ่นปี้ นี่ก็ และครอบครัวก็จะเอาโฮงตานมาร่วมตวย ขอบคุณกับท่าน สส. เพชรรัตน์ ใหม่ชมพู สส.พลอย สส.เขต 1 จังหวัดเจียงใหม่ พรรคประชาชน ก็แจ้งความจำนงจะเอาโฮงตานมาร่วมตวย ขอบคุณกับคุณโยมณัฐพจน์ จักรนรินทร์ตวยเนอะ ตี้ได้เจ้าภาพสังฆตาน นี่เป๋นตี้เพิ่มเติมมาเนอะ ขอบคุณตวย ท่านผู้ใดจะร่วมเป๋นเจ้าภาพสังฆทานก็ชุดละ 2,500 บาท ต้นเงิน ต้นทอง ต้นเพชร ต้นมหาบารมี เปื้อสมทบกองทุนนิธิวิสิฐศีลาภรณ์ เปื้อใจ๊จ่ายในก๋านพัฒนาวัด ในก๋านเผยแผ่พระพุทธศาสนา สาธารณสงเคราะห์ต่างๆ เนอะ ต๋ามเจตนาศรัทธาของญาติโยมตวย วันนี้ก็ขอบคุณ เดี๋ยววันต่อไปตุ๊ลุงจะเริ่มเอามาอ่านตั้งแต่ต้นเนาะ ต๋อนนี้ก็เวลามันน้อย ก็ประกาศเพิ่มเติมไปเรื่อยๆ ท่านสามารถแจ้งความจำนงเข้ามาได้ตี้ 081 783 6540 081 783 6540 แจ้งความจำนงได้ ท้ายรายการแล้วขอกำลังใจสักหนึ่งสาย มีไหมเอ่ย ใผฟังอยู่ตางบ้านตางจองเนอะ ญาติโยมตี้ติดต๋ามตางหน้าจอเฟซบุ๊กก็เช่นเดียวกั๋นเนอะ น้อมเอิ้นเจิญจวนทุกรูปทุกท่าน อี่ป้ออี่แม่ตี้ฟังเฟซบุ๊กก็ดี โทรศัพท์ก็ดีเนอะ มาค่อยรอบแหมปี๋ละ จะได้มาปบปะกั๋น ใผมีเจตนาจะจ้วยเป๋นเจ้าภาพโน่นนี่นั่น สอบถามได้เนอะ มีไหมเอ่ย 081 783 6540 ดักปิ้ง โทรศัพท์เปิดไหม เอาเปิดแล้วเหรอ 081 783 6540 ตางสถานีบ่าเดี่ยวฮู้สึกจะเงียบเหงาเนาะ ถ้าจะล้า ถ้าจะเหนื่อย บ่ค่อยมีใผฟังละตางสถานี ส่วนมากก็จะไปฟังกั๋นตางเฟซกั๋นไปนักแล้วเนาะ มันตันสมัย เจ๊เนี่ยติดโทรเช็คตลอด โยมแม่สมทรงว่าจะโดย ฟังอยู่นะเจ้า สาธุ อนุโมทนาเนอะ เจ้า บุญฮักษา สมทรง สิทธิตา จากร้องวัวแดง สันกำแพง สายที่หนึ่ง สายต่อไปมีไหมเอ่ย มี เดี๋ยวนี้บ่ม่วน บ่เหมือนกู้เตื้อเนาะ ตุ๊เปื้อนี่ อ้าว ใผจะอู้ตุ๊ลุง หลายคนโละ โละ โละ เดี๋ยวดักปิ้ง ไม่รู้มันเป๋นจะใด มันมีคนฟังแล้วบ่าเดี่ยว ตางวิทยุ เป๋นหยัง มีใผฟัง ถ้าแล้ววันเกิดตุ๊ลุงก็จะย้างละ แล้ววันเกิดตุ๊ลุงก็จะไปจัดกับเฟซบุ๊ก อย่างวันละครั้งละครั้งก็ปอละ เหนื่อยเหมือนกั๋นเนอะ ญาติโยมตังหลาย บ่ใจ้ว่าบ่เหนื่อยนะ จัดรายก๋านนะ บ่ใจ้บ่นนะ อู้หื้อฟัง ก็เปื้อ อี่ป้ออี่แม่ได้ฟัง เวลาตุ๊ลุงบ่มาก็กองหา เวลาตัดรายก๋านก็อู้จ๋าเหียพ่องกั๋น สละเวลาเป้ง เปื้อจะได้ว่าคนฟังหลายบ่หลาย อ้าว สายตี้สอง จากตี้ไหนเอ่ย สวัสดีเจ้า ใผเอ่ย เจียงใหม่เจ้า เจียงใหม่ ฮู้แล้วนะ เจียงใหม่ มาเจียงใหม่ มันมี 25 อำเภอ อยู่ตี้ไหน บ้านหยัง บ้านอะหยังนะ บ้านตั๋วเก่าก็จ๋ำบ่ได้ เอ้ย อะหยังนะ เดี๋ยวก่อน เอ้ย บ่ลุกละเสา อยู่บ้านหยังก็จ๋ำบ่ได้ เอา เป๋นคนตี้ไหนจ๊ะ บ้าน บ้านป่าไผ่เนี่ย เออ เป๋นคนจากตี้ไหนมาจ๊ะ เลยจ๋ำบ้านบ่ได้ เจ้า มาจากเจียงแสนเจ้า อ๋อ มาจากเจียงตุงเหรอ เจียงแสน โอ้ เล่นบ่ได้ บ้านอันนี้ บ้านอันนี้ มีบ่บ้านอันนี้ บ่เกยได้ยินเหรอ บ้านโป่ง เออ แล้วก็กับป่าไผ่อะ สันทรายเจ้า เออ ดีละ เสี่ยวเล่นบ่ได้นะแม่เนาะ ไปโขดเนาะ อยู่ เจ้า อายุเล่นบ่ได้ เจ้าจะถามว่าตี้เปิ้นเป๋นน่ะ ตี้ปี้อ้ายมันเป๋น เป๋นอันหยังอะ เป๋น ใจ๋ เวลาจะหมดแล้ว ไปอ่าน อ่าน เอิ้น เอิ้น อ่าน อ่าน อู้เวยๆ ฮะ เป๋น ปี้อ้ายอยู่เนี่ยมันเป๋นงู เป๋นงู ตรวจอีกอะ โอ้ บ่ฮู้เน่อ ตุ๊ลุงบ่ได้เป๋นหมอแม่ ตุ๊ลุงบ่จ้าง ถามว่ามันมียาเมืองเนี่ย มันมียามันหยังนะ บ่ฮู้เน่อ อันนี้ตุ๊ลุงบ่ฮู้แต๊ๆ เลย เออ ลองถามตี้เปิ้นเป๋นหมอเน่อแม่เน่อ เจ้า เจ้าบ่ได้ยิน เออ เนี่ย เออ อันตุ๊ลุงบ่ฮู้ ตุ๊ลุงบ่ได้บอก ได้หมดเน่อ เปิ้นบอกว่าเป๋นทะเลพังพรเนี่ย เออ เออ แม่ลองจ๋ำมา ต๋นใดตี้เปิ้นบอกแม่ก็จ๋ำเน่อ ตุ๊ลุงบ่ได้บอก ตุ๊ลุงบ่ได้เป๋นหมอเด้อ ตุ๊ลุงเป๋นหมอธรรม เออ เอา สาธุ เวลาใก้จะหมดละ เดี๋ยวก็หลังไมค์เน่อ เจ้า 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 เออ เออ อี่แม่มาถามงูสวัสดิ์ สวัสดิ์ เอาก้าอันแบงค์สวัสดิ์นี่ถามเฮาได้ก้า งูสวัสดิ์นี่บ่ฮู้เน่อ อู้เล่นพ่องแต๊พ่องเนี่ย นี่คือตุ๊ลุง บ่ฮู้เต้านั้นแม่เน่อ เดี๋ยวตุ๊ลุงจะลองค้นผ่อเน่อแม่ จะลองสอบถามผู้รู้ แล้วถ้ามีเวลาตุ๊ลุงจะเอามาบอก แต่จะได้ผลจะได้นักก็บ่ฮู้เน่อ ก็บ่แน่ใจ๋ ก็เดี๋ยวบอกหื้อเปิ้นเกิดพลาดมาเป๋นต๋าตุ๊ลุงนะบอก เหมาะ เออ ลองสอบถามผู้รู้เน่อแม่เน่อ เอา 1 นาทีสุดท้าย อู้ไปก้าแม่ถามต๋ำฮายานะ ป้อจันเหมือนนะ บ้านโป่งป่าไผ่ ก็อู้กั๋นไป แซวกั๋นไป เปิ้นโทรเข้ามาก็ยุ เปิ้นฮ้องก็แหย่เล่นบ่ได้เน่อ แล้วตุ๊ลุงนี่หยังเขาถามหยังก็บ่ได้เป๋นนะ ถามได้หมดอะ ถ้ามันมีเวลานะ ตุ๊ลุงก็จะแหย่อี่ป้ออี่แม่เล่นเอ๊ะ จะไปเศร้าไปโศกกับมันเน่อ อ่ะ มีแหมก่อ ถ้าบ่มีจะได้ล่ำได้ลากั๋นแล้ว มีสองสายนี่ มีสองสายก็ยังดีกว่าไม่มีเนาะ ก๋ำลังใจ๋ยังมีอยู่ อ่ะ ถ้าบ่มีละ ดักปินบอย โทรศัพท์ก็หลงแล้ว มันจะสายเข้าโละโละแล้ว แปลว่ากดมือปบ แต่ก่อนนี่จ่มกั๋นแต๊เน่อ กดมือปบแป๊ก ประจานเปิ้นนี่ล่ะ เออ ถ้าอู้เถิงอี้นึกเถิงแม่หยังก่อเนี่ย ลืมไป เปิ้นเสี้ยงบุญไปละ เออ ต๋าเปิ้นบ่หันน่ะ อยู่ละปูนน่ะ ลืมไปละ เต้า ไผบ่ตันเปิ้นเน่อ อ้าว ใผจะอู้ตุ๊ลุงก็ดักปิ้ง ตะแลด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 ล่ะ อันนี้ดักปิ้งบินบอย มีแล้วเนาะ อ่ะ ไม่มีก็พอแค่นี้ เวลาก็หมดลงพอดีเลย เวลาเปิ้นมาหลายนาทีละ เดี๋ยวสถานีจะจ่ม ก็วันนี้ขอนำรายการจากทุกท่านไปก่อนเน่อ ปะกั๋นใหม่ในวันต่อไป ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ อยู่เย็นเป๋นสุข หมดตุ๊กข์หมดโศก หมดโรคหมดภัย ภยันตรายอุบัติเหตุเภทภัย จุ่งได้มลายหายสิ้นไป อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรง เหมือนกั๋นจุ๊ตั๋วโยง จุ๊ผู้จุ๊คนเน่อ อายุ วัณโณ สุขัง พลัง